เราใกล้อะไรกันทางทางตัวละเทตัวละนึกเทปังละเจ้าเนื้อตัวละคือจัดใกล้อะไรท่าอันมันบานก็ให้เจอลูกน้องตังจะละอันมันเอาได้นั่งการละบาดเลยการละบาดบาดทำไรกูเราลงมวยเมียสะอาบัตตะกอนตื่นเมียสะเกยนี่เบี้ยอู้นเมียสะเกยนี่เบี้ยเอาไปตุกราสะโนมวยเมียสะไปเจ้าไปมวยเมียสะอาบัตตะกอนเลิกไปมวยเมียสะปลัมเจ้าไปปลัมเมียสะอาบัตทอดใจเลิกไปปลัมเมียสะไล่เลิกไปปลัมเมียสะไล่เจียประเภทไล่ปลาเจ้าปลาตะลังตอนลำสะมาจากกี่เตี้ยมาเตี้ยให้มันเอาไปนั่งการละไล่อะไรก็เอาเนี่ยการไล่อะไรคือละตัวเนี่ยมาจ้างละมาจ้างเจ้าทำมันเอาก็ให้ตื่นลูกนั่นอันมันเอากัดตัวไปลอยอันนี้จบฟันแต่ใจยะอ่ะพอนักเตะยะนี่ว่าเจงโมปีตบอลได้กี่ได้ยังใช่กี่ก็ได้กี่ยอมออกพยายามยืนก็ได้อันนี้จบพอนักเตะยะต้องอ้อหรือแต่การยอมระบาดกี่ยอมออกปราบปราบเราชนะทั้งนั้นก็ได้มันมีตัวในโครงการการยอมโน่ปนแต่บาดไปเอาซองเตยเลยซองเลยการยอมระบาดน่ารำมุ้ยเลยชนะทั้งนั้นยอมออกปราบปราบเราปราบปราบให้ชนะแต่ไม่จ้างกี่มาเตี้ยเอ๋ยขณะปราบปราบเขายังนั่งเสือไม่ลงขณะใจขณะยอมออกเลยชนะทั้งนั้นเลยนะยอมปราบปราบแล้วเขาได้บ่ยังปรับเกยตะคอยตะให้ลูกเอาซองเตยไปซองบ่มันซองกัดตําไหลទៀតอันนี้อันนี้ปัญหาเรื่องปานนั้นน่ะได้ใจลุยกอทางประวิทยาให้มีอันปัญหาទៀតนั้นครับผมสมอธิษฐานครูครูทั้ง2องค์ในក្នុងโอกาสนี้ខ្ញុំបានថាដូចជាមានការឆ្ងល់ចំពោះក្រោគាដែលនៅក្នុងខ្លួននេះព្រោះតាមវិជ្ជាពេទ្យគេពិនិត្យទៅថាដែលនេះមានរោគតេញាមានព្រូនមានបាក់តេរីយ៉ាងនេះយ៉ាងនោះធ្វើបណ្ដាលឲ្យឈឺពោះឬក៏បណ្ដាលឈឺក្បាលឬក៏បណ្ដាលឲ្យមានរោគគេផ្សេងផ្សេងហើយដល់ទៅពិនិត្យពេទ្យគេថាវាមានរោគនេះរោគនោះអីចឹងទៅហើយស្អាតតែគេបញ្ជាឲ្យទិញថ្នាំលេបទិញថ្នាំចាក់ដើម្បីសម្លាប់បាក់តេរីនៅក្នុងខ្លួនសួរលោកគ្រូថាតើយើងខ្ញុំទាំងអស់គ្នាប្រសងក្តីដែលជាអ្នកមានសិល5សិល8ហ្នឹងវាមិនខុសនឹងការសម្លាប់សត្វនៅក្នុងខ្លួនទេទីនេះឬក៏យ៉ាងម៉េចនឹងមួយណាឯរោគជាភិតិទាំងអស់នេះតាមច្បាប់ផ្លូវលោកផ្លូវសាសនាសត្វមាន32មុខណាផងដង្កូវនៅក្នុងខ្លួនយើងនេះហើយដង្កូវនៅក្នុងខ្លួនយើងនេះខ្ញុំនិយាយសម័យព្រះដែលលោកបានជាអាណាគាផងណាក៏ណាដែលអ្នកវិជ្ជាកម្មរបស់ព្រះនោះប្រមាណរផតនោះនឹងលោកដែលមុនដំបូងលោករបរក្នុងការព្យាបាលរោគលោកបើកខួរក្បាលគេឃើញតកូវឃើញតកូវចាប់ចោលចោលមិនងប់គេងប់ងប់ទៅអាណាសម្រាប់វាគេបើកខួរហើយទៅឆ្កឹះតកូវចោលមកកើតហើយកុំឲ្យតកូវតកូវចេញហើយណាធ្វើអញវាយកតិចអានឹងបើដាច់សិលបើយើងដាក់ថ្នាំព្រូនដាក់ដើម្បីឲ្យជារោគយកដាក់ទៅព្រូនចេញមកចេញមកល្វើកមែនយើងក៏ធ្លាប់ដែរឃើញប៉ិនចលិនចកអាចកសំធំក៏មានដែរកុំឲ្យតឃើញវើវើហើយកតិចហើយហ្នឹងអានឹងបានបតកចេតនាកើតឡើងចូលមកឃើញហ្នឹងហើយឆ្លាក់ឆ្លាក់ទៅអញមានធ្វើអីអញដាក់ឆ្នាំរោគហ្នឹងណាអត់មានរោគគៀវជាទីអ្វីទេកុំអោយតែយើងឃើញថាដង្កូវដែលយើងមានបោះឬដំបៅអ្វីឃើញដង្កូវហើយយើងឆ្កឹះចេញមកចេញមកកន្តិចវាអានេះជាសភាពខាងក្រៅទេអាមួយដង្កូវមួយខាងក្រៅអាដង្កូវមួយខាងក្នុងអាខាងក្រៅយើងមានដំបៅអ្វីទៅអែរុយបើបង្កើតទីជាដង្កូវនោះអានោះជាសញ្ញាខាងក្រៅយើងឆ្កឹះចោលទៅចាំមួយដង្កូវនៅក្នុងខ្លួនយើងមាន32មុខណោះមកយើងដាក់ឆ្នាំដើម្បីជារោគហើយអីនោះក៏ស្លាក់អីអីក៏អីទៅថ្ងៃវាយើងដើម្បីព្យាបាលរោគនេះទេព្យាបាលរោគព្រោះប្រសម្មាសម្ពុទ្ធនិយាយពីរូបយើងមិនជាងចិត្តទុកជាអនត្តារបស់ពូមេណៃពូដាក់បងមែនហើយប៉ុន្តែទៅអាសាវាដែរបើមិនអាសាវាដាក់ទោសដែរកុំថារូបខណ្ឌ5នឹងរបស់នឹងហ្នឹងមិនមែនអញមិនមែនគេមិនមែនឯងមិនមែនអញកុំដល់ងូតទឹកកុំដល់ក្អែលដាក់អាបាត់ឥឡូវចំពោះធំខ្លួនដាក់អាបាត់ឥឡូវហាមានជើងខ្លាំមានខ្ជិលដែរធំណាស់លាងមុខមិនលាងទៀតបិខុសមកអង្គធំរុយនោមបានសួររកអីមិនចឹងមិនលៀងទេកាលាខ្ពស់មកដាក់អាបានដូចទៀតបាត់ជើងធំមិនបន្ទោបន្ទោបងឲ្យធំឲ្យមិនលៀងដាក់ទៅទៀតបានយើងថាពិចារណាផ្លូវធម៌ក្នុងការលះបងទាំងអស់មិនមែនជាអញទេគឺចិត្តវាបញ្ជាខាងខុសខាងត្រូវទាំងអស់ប៉ុន្តែសម្ភារៈកាយនេះព្រោះចិត្តយើងអាស្រ័យនឹងខាន5ត្រូវខែតំខាន5ផងដើម្បីលះត្រូវអាស្រ័យខាន5អាស្រ័យខាន5យើងត្រូវលះបងខាន5ត្រូវអាស្រ័យទៅដែរមិនអាស្រ័យវាកែប្រហែលថ្ងៃកុំដកកែកាត់អាបានឥឡូវហើយបោះដែលសំបីដែលបោះច្រាស់ខាងក្រៅមិនមែនជាកាយរបស់ខ្លួនយើងបោះច្រាស់ខាងក្រៅសេនាសនៈបោះច្រាស់តាំងពីលើរហូតដល់ខាងក្នុងខាងក្រោមគាត់លោកណាមិនបោះដាក់អាបត្តិគាត់ចឹងចាប់ដីអីមិនទៅស្អីប៉ុន្តែទីកន្លែងដែលយើងប្រព្រឹត្តនៅនោះកិច្ចវត្តរបស់សាសនាក្នុងសេនាសនៈសេនាសនៈកិច្ចសេនាសនៈវត្តនេះត្រូវប្រព្រឹត្តគឺបោះច្រាស់ម្ល៉េះហើយលោកណាដែលលោកប្រព្រឹត្តធម៌ថ្នាក់ជាន់ខ្ពស់ធ្វើចិត្តនោះកុំនៅទីកន្លែងណាដែលមានទីធ្លាធំទីធ្លាធំទីអាវ៉ាទីវត្តគាត់របស់ខ្លួនមានទីប្រមាណម៉ែត្រ4 10 20ម៉ែត្រប្រមាណទៅបោះស្អាតបើមិនបោះកាត់អាបាត់
บันทายเรื่องขังคล้องหนึ่งเรื่องขังคล้าขังคล้องยังเกิดอะไรเป็นเต้นขังคล้าเตยบอมปิ้งกิจวัตรอะไรยังเตยเพื่อต่อสู้นักขังปรามอะไรเพื่อยุบปีบาตอ๋อจะเบิกขบนกไอ้เรื่องมีอะไรมันไอ้ไอ้เวลาตัวได้ปลอดนึกอาศัยเวลาบ่มันอาศัยเวลายังมันเองบุปผาก่อนอ่ะยังดังเราเวลาอ่อนนั่งกายไหลเชื่องอาศัยจังบุปผีบาตรู้ปันบุปผีอันนั้นยังบุปผีไปได้อันนั้นอะไรเขาอันนั้นอะไรเวลาปลาปลาก็ยังช่วยไปได้ช่วยเนี่ยตัวเป็นสมองลำไส้ลำบ้องเนื้อลำบ้องนู่ไอ้ไอ้ปัญหาในโลกชาบันเด็กลาอันปีกาลำบ้าอันลำลำตื่นเอาลูกตั้งเจ็ดถ้าชื่อไอ้ละงามตื่นก้มตาตั้งตั้งเจ็ดสำนักตั้งเจ็ดบุปผีบาลูกชื่อพวกจงพวกละตื่นเจ้าบุปุ่นสละเจ้ามอกปุ่นสละเจ้ามอกก้มก้มติดแถมตัดสละเจ้าดังเดือดฟลับไอ้สลับสลับไงไอ้ไม่จะจัดอ้อนเลยเจ้าไว้อันเบียดเบียดไอ้นั่นความสนใจงอบงอบจะอ่อนเหมือนจังเลยฉบับศาสนาลองเรื่องเทศเจ้าขันพระองค์ทรงสำแดงลอยเชิญส่งไปลูกระเบียงยืนยันไม่กับพระองค์ทรงสำแดงจะเชิญได้นี่แล้วมาส่งสู่ปัญหาวินัยโดยทางกล่อมนี่มุ่ยน้องกาประกินบกโกลไตในยีขาประกินต่อแต่เลือกอ่อยพดประหารชมาวายชมารกรุ่ยเติบลูกฉันบ้านตาเถื่ออย่างกล่ำเต๋อได้หรือที่นี่ปัญหามวยนั่งสมเชียบเวลานั่งต่อปารำปาราต่อต่อเหนียวเมาเกินใจทาเลือกอ้อยชมารุ่ยไปคร่อมปานนี้จะเปียต่อแล้วยีชมาปะบ่ายชับจ้อมนะกาประกันอ้อยจะประกอบเลยอ่องปรำล้างเจียประกันกลัวฉันบ้านปลุกเปียหันล้ำบ่อเลยปลาปลาต่างอ้อแม่ชาติกะบ่อเลยพกระบังน้าเลยเลือกโจลขนงระวังลูกใจไปประกินเราหันขนมหันสบายตึกฉันบานระวังน้าปลาปลาหางกล้าวมันลาไปใจจังบ้วนโดยเจียจีวอเซนาสังะอันนั้นเจียระบังได้ปลาปลาหางกล้าวหายท้าปีเฮะบ่อยพกประกินเอาลอยเบียจ้าบ้านปลาปลาตึกเจ้าไอจังหันบันบ้านหนึ่งเฟสเจ้าไปใจปีนี้แล้วเจียไปใจเลือกโจขนมหายทำแม่ชาติกะบ่อยพกไอชาติกะบ่อยพกนั่งเลือกโจขนมใจประกินลอยหันสบายปีหาประกินตีมวยทำแม่แม่จีเมียสะปุริสาสะโอจ่าสังะมาตั้งหอเต้ระวังลูกละมอมปรอกำลังยางกระดานเลือกรุ่ยอันนี้เจียกำลังแผ่นกาตีมุ้ยคือระบบปรอกำลังยางกระดานเลือกรุ่ยอันนี้เจียอังตีมุ้ยอังตีปีหัตถปาเซปัญญาอย่าเตะประกอบน้องหัตถวานหัตถวานุบรรดาคณะสักขาปฏิอัจฉริยะหัตถปาซ้อไปเข้าปฏิเนวีติตาปูหัตถวานใบหัตถวานกระดานคือปีหัตถมวยอย่างอ้ำลอยไปเข้าทัดเนื้อน้องหัตถวานคือยกไปเข้าจิตปฏิเนไอ้เยอะไหมคลองหัตถวานคือปีหัตถมาจากอ้ําบาลุงกุ้ยเกิดปิดคลังคลองลูกโจมเอาเยื่องก่อนป้าหัตถวานโน่ไอ้ปลาลูกโชว์เทต่าไปเขาบ่าไปเขาโชว์ปัทเทมันเราปัทไทยะเกิดปีไกลลูกโจมเอาโดยลูกโชว์บันบ้านเกิดปีไกลเมาคือถ้าลูกองกุ้ยก็ได้โชว์ก็ได้คือลูกในคลองหัตถวานให้ไปเจ้าไปคลังไกลเราเยื่องเลยปีหัตถมวยจากอ้ําเนื่องจากหัตถวานตะเกณฑ์ในองค์ที่ปีองค์ที่ไปอภิหาปัญญาจะเตะอภิหาเราปัญญาจะเตะอันนั้นคือบังเอาเปียถ้าบังเอาลิเราหนังเปียโดยชาส่วนใหม่ใหม่นี่หลายลูกนับปลายขมายังจางจางยังทางเยื่อเลือกล้างไอ้พอดไอ้ชมาชมาบ่อรู้เปียนี่อ่อนเป็นชมาบ่อรู้ดิเปียอ่องปะเกนี่อ่องตีใบอภิหาเราปัญญาเยอะเตะคือบังเอาเปียทางบังเอานุ่มมาสามันเลยช่างนุ่มกี่เลือกช่างบ่บ่ไปเขาทอมทอมเลือกรู้แต่สามันเลยเลือกมันรู้ไอ้เธอไม่เธอบังเอาเปียงสามันเลยจับเปียงช่างลุงจ้างคำลาปะเกนลุงจ้างยกบ้านตะทองเลยลาไอ้จอบลงเลยลำไปโตรเปียงอ่ะเปียงน่าจะมาทำบังเอามาเหมือนเพียงอดบังเอาดิหรือก็รุ่นมวยเทียบสามันเลยเลือกมวยไปเขาเกลเอาอย่างเกลบ่เกลบ่ไปเขาจับตัวด้วยอย่าสามเทียร์เอาไปมวยโดยหลักใส่ยังไงหลักส่วนได้สามเลยเลือกมวยปาร์บอนลูกกีเลือกรวยไอ้เจ๊ทองเนาะเกลมันเลือกสามเทียร์ให้ชั่วท่าตัวด้วยชั่วท่าบังเอาให้แล้วเปลี่ยนนี่แบบเต้ยหนึ่งเปลี่ยนท่าเลือกล้างเอาชมารวยนุ่มมันไปชมารวยที่เอาใจก็เกลเพียงหรือรุ่นเต้ยอันนึงบานชมท้าอภิหาราปัญญาเตะบังเอาเปียทำบังเอาคือรุ่นเตอร์จะเปียทำเป็นบังเอาเราจะลงยีไรลงตาไรยกใบมาจางว่าโชว์ประกันลงมาจ้าลงจ้างตัวใบชมนาปลาไรคงกระเบิดก็มวยในสักหลักเกี่ยมจะไกลไปเลยลงจ้างชมนาประกันตีมวยเลือกรวยตีโชว์นองอัดบ้านตีใบอัดบังเอาไอ้ลูกลูกโยเตอร์อัดประกันชานาบัดบาดจะยะเราเกยอัดบังเอาอันนี้เตี้ยละเขาเตี้ยไอ้องฟาตนาฟาองตีใบอภิหาราปัญญาเตะมึนบังเอาใบเลยไรมึนลงจ้างมุ่นบายก็เรียนจะไงลุยตูนก็ลาอันเมียนบังเอาเลยเลยอันเมียนเอาติดแบบถ้าเอาติดมั้งยังลูกไตลูกตัวเลยลูกเย่ก่อนเอาตู้ลูกจะมันเลยโถทั้งลูกจางย่อละบายเลยคลาขึ้นมาเลยอัดบังเอาซ้ำเย่ต้องเตี๊ยบว่างลูกชุบย่อละอัดบังเกินเตี๊ยบอันนั้นอาบัดเตี๊ยบอันนั้นคลาอภิหารเราปัญญาเตะไออังตีบุญตีโบเวียมันลูกสาวเวเตชานักเต้าเวเตเตะนักขังจำในหน้าบังเกินมันลูกใครตีปลาใครเลยชางใครหน้าบังเกินไอตีบุตีปลั๊มเนี่ยตัวลงไอ
ปฏิกันหาเตะนะปฏิกันหากายเย็นนะเบี้ยกายหยาบปฏิบัติเทนนะเบี้ยปฏิกันหาเตะตัวตัวลอยกายขลุ่นไอ้ก็ได้ลอยบัดเข้าจอมหนังกายก็ได้ตัวลอยกายคอยมอดลุ่นตัวลอยตื้อตัวลอยบัดเข้าจอมกายโลกันบัดเข้าไปมอดให้ยังดักเลือบัดเข้าบอลลุ่นตื้อโดยโลกันบ้านยังดักบ่ายจากน้องบ้านมาท้าบัดเข้าจอมหนังกายบอลลุ่นไอ้ชนะทรงมาเรียลังติดลังไม่สมบูรณ์เปียแล้วบัดเข้าจอมหนังกายบอลลุ่นลึงบัดเข้าอ่าบัดเท่าทมลงบัดเท่าโต้เมียนใจจีปีบ่ายกเอาไปประกันรุ่นจนโลกหายรุ่นชั่วสาวบางเอาหายให้ลูกยกบัดเท่าหลับโต้ลองอัดกระทาส่งไปยกมาจุลมาจุลกันไหลลูกชั่วสาวบัดเท่าจอมกายเราเยียวยารุ่นจ้างลูกรุ่นจุลเราจะจบเนื้อปลาเนื้อตื้อรุ่นชั่วทันตัวเราบัดเท่าจอมหนังกายอย่างโต้บอมพอดคือมาจุลเลยอย่างทอมบอมพอดบัดเท่าจอมหนังกายไปเขาเราจะแกรนามวยหลายติดเขาโน้ไอเลิกรวยแกรนเราจะแกรนหรือว่ามาชมบาร์เลิกรวยให้ลูกอังกุยเลิกแกรนโน้ตั้งจัดฐานบาตียุติกาโยกบัตรทอไปมอกอาตมาอันตัวตัวลอยบัตรทอจอมหนังกายคือแกรนี่หลวงคุยน้องเราตั้งใจอันตัวตัวเลยแกรนเราจะละลงไปยกได้ตัวตัวละอ่ะละแกรนมั้งเอาตาตาเย็นนักโชว์จิตแกรนโอ้ให้เลิกละเลิกละเลิกแกรนเลยแกรนนักชุมท่าบัตรทอจอมหนังกายอยู่เข้าอันนั้นอย่างทมพดน้องเราบ้างแล้วจอมหนังกายอะไรเชียงนาก็เป็นอะไรมาหลังนะปัญหาที่ปีเดียนไปไปเข้าเลยหลวงตัวตัวประกันบ้านหรือตีส้มดอกครูสำไนทอดดอกเงี้ยผมเปิลสำนางเหมือนบานในม้วนบานหรือตีส่วนดอกครูถาไปเคาะสำไนทอดดอกเงี้ยผมเปิลสำนางลอยเหมือนบานในม้วนบานหรือตีนั่นนั่นอะไรบานนี้ส้มเลือกล้างถาบ้าไปเคาะหลักบานเลยจึงดอกเกี๊ยบจึงบานถึงบ้านดอกล้างจึงดอกสังเกียบดอกสังเจถาบ้านนาโยไปมาละชั่วโมงถัดตัวตัวลอยคายบาลูกมันตั้งชัดอันนี้ยิ่งยิ่งขนาดชัดบ้างบาลูกมาเนื้อไหลลูกเนื้อครูนลูกแม่งแต่อดเมียนบ่มน้องนึ่งตัวตัวเต้บาขมียนบ่มน้องนึ่งตัวตัวตกนาขี้โยมันลากก็ร้อยอดสมองแต่ตัวตัวเต้ปนใจบาลูกตั้งชัดหาบาจบหนึ่งเชิงนี่อันจำตัวตัวบาจำตัวจำจำนี่คือตอนยมล้านลูกลุกพลึงเลยมอคอยคอยได้ละเตยละเตยก็สมองทำปกติได้เอาจากน้องหัดว่าตัวยิงรกอ่องละยิงทำมันล้างยิงรกอ่องอ่องหน้าเลยนำทำมันล้างอ่องบกุดสังพรำตีมวยระบากิลึกเมาตีปีกีตีปีกีข้องหัดบางตีใบกีบางอ่อนไอ้ตีบุ้นกีมันนู้ตีปลั้มลูกตัวตัวเราจึงกายบอลลูกมันลายบางสังลูกกระลังเลยปันอ้อยตังเจ็ดตัวตัวบังตังเจ็ดตัวตัวอ่อนมีนสมุทรตัวตัวเจนี่ข้องสกาบอลข้องเปียแล้วสัวถ้าสังลูกไอ้ตัวตัวประกันบานได้ตัวเจนั่นตัวตัวบางไอ้ขังคราวนั้นสมสัวถ้าเจ้ามาสำไรทอดลอยเงียบผมเปิดมันล้างได้เหมือนบานในม้วนบานได้ตัวเจนี่สำไรทอดมันไอ้บังได้เปียลอยฟาเกนในม้วนนั่นจมพัวแต่ขนมแต่ลูกจะกระว้าเมียนไปโคตรนาจะเทระเลยขนมจะน้อมนอกเนี่ยมาหนาในมวลออยสำไรสำตูระเทระสำโปรดบางเซนโนสำไรใบยังมันไอ้สำไรนาก็สำไรตื้อจังไปจะเงียดเป็นเงียดก็สำไรบ้านเงียดก็สำไรบ้านอะไรกี่หลายสายเงียดแล้วมันเงียดมันยังไปค้าส้มดิแต่ยังส้มไปใจบัวนามวยอย่างปีจุนจะเงียดส้มปานมาชอบใบจุนเป็นเงียดมันออยส้มตีใบจุนเป็นเงียดนามวยได้ประมาณนั้นตัวไอ้ส้มปานปากีมันประมาณนั้นมันออยส้มตีบ่สมจีประเภทในอาบัตตุกอดนู่อาบ่สมจีโปรมันเยอะบ่ปลาจะระยะเตอร์มีสักระยะปลาจะระยะเตอร์ไอ้เพศจะนั่นจังได้ไอ้ไอ้ใส่นาสนะปัจจัยบ่เข้าเนี่ยเลยเพศจะเจียอาบัตปลาจะระยะก็เมียนสมใบฟองลมสลอฟองอับใบฟองไตรฟองใบฟองตัวดอกกูฟองนั่นปลาจะระยะเตอร์อันนั้นบ่สมจีโปรนั่นจุนมันเยอะมีสักระยะปลาจะระยะเตอร์ไอ้บ่สมขนมสมใบตัวที่อันนั้นอาบัตตุกอดเตอร์สมหกเกลียมอันนั้นเบี้ยอาบัตตุกอดเตอร์อันนี้จะกลางประเภทบาดจนแต่เมนยึดเมนบัวนาไอ้การตำแหน่งท้องรอนนาลาก็แล้วบางมันม้วนก็แล้วมันม้วนก็แล้วไปยืนจังดักน้อมไปยืนไปโยนนายน้อมเอาเนี้ยคลายบาดเติมไม่กินม้วนก็ยืนไปยืนปานได้คนตาประหยัดก็บอกสัตว์ยืนยืนบอกยืนยืนประมาณเนี้ยบางก็จะยืนมันเนี้ยบานประมวยมันตีหนึ่งลายยืนท้ออันเมียนปลอดนู่คนตายสมองเฉียบไรเลยทำประมวยมันนู่สำไรยกมันเปียบอะไรพร้อมเปียสำไรสำไรมังไงก็เมียนตัวไอ้ก็มีดักเพียสันอะไรเนี้ยเราเพียสันเราเต้เมียนเพียสันเสมอเจียดาวได้สำแดงทอดเราเย่ถ้าบ้านผมมวยมันเนาะผมมันเย่เพียสาบอะไรตีบ่อัดบ่อะไรเย่เพียขมายเย่ยังไม่ก็ได้มาไงบางเย่ก็อัดกันตัวได้นักปั้นครองตีกลาเวียลบางเบียนเย่เย่จานไม่ได้ตีกลาเวียลบ่ตีกลาเวียลแต่ปีนั้นเย่นักหลักตัวบ้านเดินครองตีกับบางพลายเย่มาเลยนักก็กัดตัวต้องอะไรเอาจากตีกับบางพลายครองกอดเนาะครองกอดสนัดลุงเย่ประมาณอ่องก็มอญกุยได้เรื่องสมบังการเย่ทอมไม่ยังละใบไปนองติดลำใบการเย่ทอมเบียกอะไรกุยปัญหาจำปะสำไรเงียบผมเพิ่มน้ำเงียบมุ่นก็ได้มันมุ่นก็ได้เอาดำเนียนผมลองลึงสำไรทอดลำใบเอาโยนที่บ้านน้องลำน้าช่วยอ้อนช่วยกระ
สู้ท้าบ้าไปเข้าหมอกบัวหายมันบานศึกษาในปรางวินัยเอาใจจำตีเอาใจดังตีสร้างแต่ประพฤติเพื่อกันน้องโดยจะปักความในกายสังสกะมีตะเกียงจะดำหายโลกล้มโลกมันดังหาโลกตระหนักตีขนมกาเราขนมแบกันละนี่ชั่วโมงท้ามันบัดบังฤทธิ์นี่เป็นโลกตระหนักหายโลกมันดังหายชั่วโมงตระหนักบังฤทธิ์นี่เปียกใครแต่นี่ขึ้นมาหาสมบัติเกณฑ์ท้ามาปักความหายลอยมันดังโดยฉันเนี่ยชั่วโมงท้าอัดชั่วโมงท้าบัดบังตีโอ้ประมาณโดยจะถามปากโกนเข้าไปปีต่างไปบัวมัดหลบชนะมาจากบัวสักอ้อปากปอโกนงากรรมได้นกดังไปหน้าตะลึงปากสองไปหนึ่งตือไอ้ก็หลบหลบชนะลูกเหมือนแม่หรือบ่อใดวะดาราหลบชนะได้เหมือนดังหนึ่งตือในสมเชียร์ไปใครมาลังมองปลอกอัดชุมชนบัดบางเต้ลอยเหมือนดังเปียถามเหมือนดังไอ้ไม่จะถามมันชุมชนบัดบางในโยมในเปียอะไรยังมองเห็นในใครถามมันชุมชนบัดบางลูกโดยกาบัดมังนุ่มเย็นประเภทว่าเวียดหลบยางเนาะจังตีมวยอาปฏิจจ์เฮาเตะอาปฏิสัญญาจ่าอาบ้านคือดังถาเปียถาบ้านคืออาบ้านสองเกลิสัยดังถาบ้านสองเกลิสัยสองนั่งง่ายอดดังง่ายบางจังลาท่ามึนชั่วทำบัดบางตีนี่ปัญหาใครไปเลยนี่ตีมวยตีปีโซตอนเดียนมาไปขบบัดบังเนื้ออาบ้านสองเกลิสัยยังหนุ่มหายตาใกล้ไรลูกใจถือขนมกาลใจหยาบ้านกู้บริมาณโดยมาได้ขนมกาใจหยาบกู้โดยมาได้ในมวยกู้ใจจ่าเราวิธีหน้าปีตาเมียนปรมาณสังกัดคืออะไรคลาส่วนในเวรบางแห่งนานสมอันตรายกับมอมปุรสาใจจ่ากู้บริมาณโดยมาได้นุ่มปุรสขาบ้านไอ้สังเกติสายในเคยกาลอยรวมงอมถือกรรมนุ่มอ่อยบางสะอาดบริสุทธิ์ใจจ่าบ้านดอกบ้านเราช่วยเมียนซองขางด้ามขันล้างเรื่องขางจองมาเตยหายตีมุ้ยคือเตยถ้าเตยช่วยดำเล็กตีมุ้ยก็เตยปราบซองมาเตยไทยนั่งดังคล้วนถากคล้วนเตยหายเตยปราบซองเตยเตยปราบซองท้าเตยหังซำตะเก้ไอ้กังอาปัดตึงอาลอยเจมี่นะขยมปราบเนื้ออาลอยเจมี่ก็บ้างไอ้เปียท้าปัจจคามิก็บ้างเปียธาอาวิกรัตมาอาวิอาวิกรัสาอาวิกรามิก็บ้างขยมปรับเนื้อบ้านขยมโกงลายเนื้อบ้านขยมทั่วบ้านเอาเงี้ยขนมสำนักโลกมาจ้าเปียปนัยชั่วโมงท้าปรับอาบัตตีมวยตีมวยได้ใจกันตีมวยก็ใจแต่ปรับซองขนมกันละได้ใจนุ่มกับอ้อยกันลองเรียใจบัดใจให้กันลองเรียใจมวยให้ตึกปรับชั่วโมงท้าบัดบังมวยไทยบัดปรับเพี้ยมบันชั่วโมงท้าบัดบางทีนี่จะกลมตีมวยหรือบางเนี่ยแล้วเมียนตุ้งขนมอาบัตสองกิติใส่โน่อันนี้ตอนเตี้ยทางเจ้ากู้เจงจ่าเราวิธีนะอันนี้เจงจ่าเราวิธีเลิกบอลบ้าเลิกบอลบ้าตีมวยก็ยังปรับปรับให้สองลูกเตยเป็นเลิกมือเตยเป็นเลิกสู้ในตราบัตสองกิติใส่โน่ตาเตยบัดบางตุ้งประมาณไงหรือก่อนตอนบัดบางเตยตราบัตประมาณอาบัตอะไรคลาบ่าสู้เต้สองบานไปเกี่ยซาถากระดาบบังอ่องลูกสักแค่ไหนกระดาบบังแต่มุ้ยดิบัดบังตุกบังมาไทยดิน้องก็จับตามไปที่ส้มบ่อบ้านจะมุ้ยหนึ่งซองลอยโซ่ท้าห้างฟังเต้เอกังปัดตึงกายะสังสักยังกายะสังสักยังเต้เอกาหะเอกาหะไปเลยช่างนั่งบอกเปิดตัวซองเราจะไปล้างขยมกันล้างกระดาบบังสังคีดิไซมุ้ยเอากระดาบบังกายสังสักยะบัดบังตุกมาไทยอันนี้ตามเปี้ยแล้วยังเคยถาบัดบังประมาณไทยถาประลองตือมาบัดบังมวยไทยมาส่งถาบัดบังมวยไทยส่งลำไม้นึกบ่อยบังบัดบังมวยไทยประซังก็เถื่อโซนหยาดแต่จะตระกำเวจ้าเราโยกเปี้ยอันตรายระวังเนี่ยไรปราบนุ๊บบัดบังตุกมาไทยก็ถามาไทยตือไรส่งบ่อยบังนุ๊บในเปี้ยในใจล้างลอยเคยถ้าบ่าคล้วนบัดบางประมาณไหนขอส้มเตอร์บ่าส้มเตอร์บางส่องโซดหยาดได้จากตระกำเบียจ้าดำไว้เอารู้จักตัวนู้นเราหายบางครั้งทีนี้เป็นหาเจ้ากู้เถื่อเราวิธีอย่างนั้นเถื่อเราวิธีอย่างนั้นคือเจ้าเดือดส้มไม้แต่โลกเถื่อหยาดได้จากตระกำเบียจ้าไปสู่หางเขาเองค่ะตาเมียนประมาณสังกัดคืออะไรคะอันนี้บางยี่เปียสังกัดมาเบียสังกัดตีมวยก็ยังปรับสังกัดตีปีเปียถ้าปรับนู้นปรับเราส่องกับบ้านไปโคกนามวยกับน้อยอ้อยจากบ้านปรับดำใบกับมอยเมียนเปี้ยท้าบัดมัง
บบบัดบางบางประมาณไงให้เราไปกับอ้อยเมียนเปียท่าบัดบางกันลองโหดเตี้ยบัดทำมวยไงกับมวยจะปรามกับปรามแต่กับเมาเราผมมวยผมบนรอบหลังเตี้ยโน่เมียนเปียท่าปรามปรับนำไปเอาอับอันรวมงอกกับเมาหลังไงเตี้ยในเปียท่าปรามอ้อยแต่ปรามให้ยังโจตีปีก็ยังส้มบ่อยบ้างส้มบ่อยบ้างบานซ้อนจุบจุ่มขณีมันได้ใช้ในเรื่องโน่แต่เติร์กปรามเลือกบัดบางอับอันโน่เลือกตุกปรามในเรื่องก็เติร์กอับอันโน่ปรามนำไปจองกรองเสร็จเลยเอาประกอบให้ลูกนั้นส่งตัวบาตรบัตรมุ้ยขึ้นมาหน้าตรบัตรสังเกตใส่มุ้ยเราอย่างนั้นเด็กตุกมาไงเด็กปุ๊บปีไงเด็กตุกลบไงมาเด็กตุกลำกระไรยังทำปักขะปักขะบ่อยบางตัวไอ้บัตรทำมาไงเอกเมียสะบ่อยบางตัวเราชั่งน้ำแล้วก็ลอยมายังส่งเลยใช่ไหมทั้งหมดทั้งโจรคลองไปที่ดำไปส่งทั่วครัวคลองกาประพฤติวัดคลองบ่อยบางโน่ไอ้ซองก็โซประกวดอ้อยสอบซองสอบประกวดขึ้นมาก็เลือกอาจจะในคลาคลาแต่ปุรสากลายนี่เนียนในใจค่ะทั่วปนมันสังกัดเตยเนาะสังกัดตีมวยส่งเอาปรับสังกัดตีปีส่งส่งบาร์บาสังกัดตีใบประซองลูกจุบจุ่มเนี่ยมีในชายให้โซ่ติดตามตามไปที่แล้วไปเกาะนกบานส่งไปลูกโซธาโซนาตะเมย์พันเตยสังโคบอเปิดประซองในจมาลาส่งประซองสลับเนมไปเกาะชมวันในสระบัดสังเกตุใส่มวยแล้วบานบัดบานตรงมาไงหรือปนมันไงท่าปนเตยไปเกาะนกบานมาส่งบอเลยมาบักกรรมเมียงการเราซ่อมกูเราซ่อมให้ซ่อมกอบใบอ้อยบ่อยบ้างเอกาหะบ่อยบ้างบ่อยบ้างหมดไงหรือก็บ่อยบ้างมาคายตามเปียได้ซ่อมลงเตื้อซ่อมกอบใบอ้อยตอนไปเข้าได้จีนักเตื้อบัดบางตุกมวยไงหรือก็หลบไงลูกนี่จะหยาเตะอันนี้เคลียร์ที่มวยจะหยาเตะมันหยาเตะมันจะมันกรรมเวชาใบเดียดพวกกรรมเวชาลำใบช่วยยางทงนทงโอขนมกาได้ช่วยบ่อยบ้างนี่มันเป็นทเวดลอยอัปปะลอกนะกรรมหยัดเตะกรรมหยัดเตะตุติยะเตะคือทเวดลอยหยัดเตะจะต้นตะกรรมลอยลูกโซ่บวนลองสลายหายไปเจอสำไรจบหยัดเตะอันจบหยัดเตะจะต้นตะกรรมเวียจ้าจบหายบานประซองบานลูกหม้ออ่องเลยลูกสมโตนุ่งอันลูกลาเฟียตีมวยปรับตีปีส่งตีใบซองโซ่ปากกาอ่อยดักโตเราซองโซ่ปากกาอ่อยนึกบอลมาหายตีใบตีบวนบานลูกจับส่งสมาเตียนมาได้ดักล้วนเดี๋ยวบริบาลให้ส่งสมาธิเอาเตยจีนเนี่ยในขนมกาประเปิดวัดได้บางบางตุกประมาณไทยนู่นประมาณทำมาไทยย่อมแบบบางตุกบางตุกมาไทยส่องโซดหยาเตยจดกรรมเดียจ้าลังเตยจีตู้ขนมกาประเปิดบริบาลส่องอันยาเอาช่วยลูกพอสมาธิเราบริบาลสร้างสมาธิเยี่ยมมีมาตั้งสมาธิเยี่ยมมีห้ามาดองกับบ้านปีดองกับบ้านใบดองกับบ้านนี่เจียนนี่ตียังไปโจ้ขนมอะไรคุ้มค้างอ่ะโจ้ขนมรุ่งประจุมรุ่งขัดโต้เลยตัวครัวนี่นะโจลตู้ให้มันโจลตู้โจลตู้ให้มาเปรียบมันมีเราข้างอ่อนเต้โดยถามวัดนุ่มเมียงเนียชาญกำลังได้บานส่งสมาเตียนในไหนให้ละตัวเองเด้ออันสมาเตียนให้แต่ปรับซองปรับซองถึงอ่อนนุ่มบอกเปิดปรับซองเราจะมาเล่นขยมกันหน้าใจกับบัดซองเครดิตใส่มวยบัดมันตุกมาใช้บานโจลมาส่งบริบาลถึงมวยซองซองบานโซดประกอบอ้อยบริบาลเราขยมกันหน้าให้เราขยมกันหน้าบานสมาเตียนวัดบานสมาเตียนบริบาลส้มลูกมาจะส้มบะซังชี้เดียบในขยมนาทาจีเนี่ยนึกบ่อเลยว่านึกบ่อบะซังมองไอ้บ่อไปเขาปีอังทาวัดตันตุมังอายัสมาเลยอันวัดอายัสมันตาแล้วบ่อปีอังบ่อใบอังอายัสมันตาเลยก็เลยดำใบปรับไอ้ดอกดังบ่อปรับเลยใช่ไหมบางยังดักวัดตัวเองดักวัดตัวเองอย่างนึกโจมันทุกข์กายตัวเองดักถามปริวาสังนึกเกย์ปามีมาตั้งนักเก็บปามิหนักบ่อนนั่นเองมาหนักบ่อนนั่นเองเต้ยชั่วโมงสับไปเขาต้องสามันทอมันเอาลุยกลวนจำเป็นนาได้จิตพลื้อนั่งส่องไรกาอ้ออันตะกะทาเปรียบพลื้อไปเจ๊ยำปีบ่อนนู้จำง่ายปีเล่นดอกบาทอันปีบ่อนเต้ยปีเล่นดอกบาทไปเจ้าลมไรปีดองพอนปีบ่อนจะเจ้าลมไรปีดองพอนปีบ่อนจำง่ายนั่งเต้าเมียนไปย่อยเอาไว้ทำเมียนไปย่อยลำไปสมาเตียนลำไปจำง่ายนู้มาดูสมาเตียนกะทาในบ่อนหายโลกสาทอนในขนมวัดกระไรในเย่กระไรมันลือพระท้าบาสมาเตียนวัดให้ลือไปเขาอังละดังฐานลูกไปเขาใจตามแต่ปราบเพลียมบ่าวมันปราบเต้วัดและใจเถื่อนโน้อัดบางการเลยลูกเจ้าพวกลือไปเขาฟังเขาเนี่ยลือวัดไปเขาฟังเนี่ยให้มันปราบบ้านจะทำเอาเต้ปีเล่นดอกบานเต้ปีลำไรเจ้าลำไรนี่อ้อยให้กิจใจมีเพลย์ลับปีหันลับปีหันผมมวยไม้อ้อยพอดลับปีหันกิจเจอดำไปเอาไว้อย่างหนึ่งไอ้เจ้าขัดโจไปเพลย์ตัวน้องเพลย์โน้ดำไปไกลโลกอังกุยปลอบปวดเชื้อหรือบางลอยลอยดำเชื้อนามวยไอ้เมียนไปเกาะนามวยในบนตามพลึกแต่โลกมันมันหมดก่อลูกเสี้ยมนี่มนเตอร์มันเลยขนมเรียงกับปีฮัทโลกนี้ชั่วท่าได้เรียใจได้
แล้วนั้นเอาพอดเราปีหัดบอกพอดเราปีหัดลูกนิมนต์เรามันนิยายใส่ไอ้ไปก็อังไรในขังนกก็ลูกมันดังไรมันให้ลำไปรู้จ้ากับไอ้เวลาไอ้เดียดใส่กับไอ้ตาบ้านบ้านจะถ่ายจำดอกปีหัดลำไปกับไอ้ลื้ออับปีปีเล่นดอกบ้านของปีวัดลำไปกับไอ้ลื้อโจลปีไฟเต้จำไงดอกปีหัดลำไปกับไอ้จอกหัตถ์มาขนมกาได้เจอปราบโน่ในป่ายังมันบานเคยแต่ในขนมหัตถ์มาช่วยแบบหลายหลายหัตถ์มาหนวดดอกปีหัดไอ้หนอหัตถ์มาขนมกาช่วยบ่อนบ้านนี่บ้านถ่ายโจลปีไฟดอกปีหัดนี่แต่การบ้านนี่เอาเรื่องราวด้วยเนี่ยมาเลือกหลังโดยบ่มปลุนไปไหนได้ป่ะบ้านรวยมวยอ่ะมาต่อตะเตียนเมียนไปเคาะมองเตียงตราบัดสังเกติใส่ปนใต้เลยขนมหวานนุ่มเมียนไปเคาะอะไรจี้จะจานคือมันหนักเหมือนขมาบ้ามตาไปเคาะหนักตราบัดนุ่มเมียนบ่มน้องหนึ่งบัดบางตุกตาไปเคาะนุ่มชิโมสะบัดบางตุกได้หรือตีบ้านเลยขนมหวานนุ่มสดตายเจี๊ยไปเคาะอะไรจี้บอกกลัวแล้วมันกลัวฝาบ้านเปียนี้ตรังแต่เมียนกองจัดขังแล้วบางยังกองจัดปรุธากาบาบกวนน้าเตอร์อับบาดหายเตอร์ปรับไปกองฟังคืนนี้อ่อยดังบาเหมือนปรับตีชโมธาบัดบังตกบาบัดบังตกมาไทยเธอมาไทยบัดบังตกหลับไงเธอหลับไงวันแต่บางยังตั้งจัดหาเมียนไปเขาน้าเจียสเปียกเจียไปเขามันเจียสเตอร์เมียนนั่งสมปรับเตอร์บางเมียนจะไปเขาอะไรจีเจ้กองปรับหรือก็ไปเขาอะไรจีได้แต่ไปเขานกบาดังหายนั่งให้เกยขณีไอ้นั่งก้มปราบได้การเหมือนปราบนุ๊กลอยลงจำไปโคสานเอาหมกปราบการเหมือนปราบนุ๊กชโมท้ามันบัดบางตีเราจัดยื่นบ่มร้องหนึ่งปราบเราลุกแล้วลุกแล้วเมียนสะเพียกแกสมาร์คเนียคือลุกแล้วแล้วมันตาให้เกยขณีนุ๊กปลุกเรื่องนี้เกี่ยวเรื่องคลั่งมันเป็นโดยยื่นขังกลอยมุกนำเสือตัวบอลมาปากกาเอาเกยลังไหลอับนั่งถูกบ่มปิดในไปเจียจนได้ปลุกเรื่องบอลมาได้เกี่ยวเรื่องทุ่นตกออกกันตีปีได้เราหายมาเรื่องนี้อากำบังส่งไปลูกนาปากกาหายเกยทีนี้ก็มันอ่อยปรับได้ลำไปกับมอจีโยดังแต่ดังจะเล่นยากลาได้ลูกมันไม่ค่อยได้แต่ลายหน้าเป็นน้ำแบบปลอดได้กับเขาแบบเขาได้นอนเคลียร์หลงงูหลงงูเพื่อสานขันเตอร์กับมอเกดังนี่มามันปรับลูกมาเมียนดาราจีมันปรับลาลาบล้าส่งไปหลอกใครเตอร์ก็มันสมบัติบางในบองนี่ปัญหาตีมวยปัญหาตีปีอารามลูกเมียนไรสามันเลยมันเมียนไปเขาตีมาไปเขาลูกกระทาเมียนไปเคาะไรจีมาขนมเปรนะอาตมาไอ้ตั้งจัดทานหลังปราบขนมเปรนู่ตาชโมสับบัดบังไรเดืออ่อนนี่ก็จะการอ้อบังบาสันนายตีกับไรนุ่มไปเคาะอัดมาลาเตยลาเตยปรองสมาร์ไรทางไกลโลเปนาโลได้เมียนเซอร์จิตีสลายโลกในมณ์มอกอาตมาไอ้หลังปราบโตในบ้านผมเลือกกันลองโลตกลาเจอกันลองโลกันลาขายกันไรมาขายกันไรเอาชโมสับบัดบังมันชโมบัดบังเตยปลุกปล้องลำไปหนึ่งเลียดตะลางเลยหายนุ่มคนตายบอกอัดขี้ไอ้ส่งไปลาตำนาจะปรับไปทันเลยง่ายแต่ไม่ได้ไอ้ลาตำนาตื้อว่ารอบใครรอบทับรอบใครรอบไทยจะงอมรอไอ้การกันลองประมาณใครนุ๊กกันลองไทยนุ๊กก็มันชั่วโมงจะบัดบางได้ปลุกปั๊มลองหนึ่งครับอันเป็นปัญหาตีปีนี้จบปัญหาปัญหาตีใบต่อตีใบต่อเทียนไปเคาะจังปีรุ่งเกียร์สะเพียกแจ้งหนึ่งคะแนนเกียร์ไรจี้โดยคะแนนปนท้ายไปเคาะมวยรุ่งจีนอะไรลองจอนยังอัดใบไม่ยังจะละเลยล้องตื่นปรับเราไปเขาเลยล้องไปเขาเลยล้องลูกหนึ่งปรับเราเจ๊ไปปรับเหมือนกันเราให้ไปเขามาลูกลูกลูกมันปรับมาลูกมันปรับโดยใช้ชโมท้าบัดบางไรลูกมันล้างอันนี้ปัญหาเลยโดยมาเนี่ยปรับเลยล้องไปปรับแต่ปรับเราไปปรับเจ๊กลมปรับเราจะกลมปรับลูกก้อมมันชโมท้าบัดบางไรอะไรต่อเตียนส้มเราก็รู้ช่วยเป็นยศอัมพีอังการะได้บัดบาง